ตลาดที่ต้องเดินให้ได้ ตลาดดังของจังหวัดมุกดาหาร ผมออกจากไร่ผาทองก็เดินทางเข้ามุกดาหารเลยครับ ที่ระยะทางบ่ไกลกันคักครับ โรงแรมส่วนมากถ้าผมมามุกดาหาร ผมก็จะพักที่นี่ล่ะครับ โรงแรมบ่ได้ใหม่ครับ แต่ว่าเพิ่นอยู่กลางเมือง สะดวกสบายเวลาออกไปหากับข้าวกินครับ เว้าเรื่องกับข้าว เพิ่นมาฮอดเพิ่นก็ชวนไปตลาดเลย กับกะต่าคู่ใจเพิ่นนั่นล่ะครับ คือสิมักของเพิ่นล่ะ คือไปไสก็เอาไปนำ แต่ก็พายคือๆ เด้ เป็นตาอยากหัวอยู่ ถ้ามาตลาดในมุกดาหารต้องมาซื้อลูกชิ้นปิ้งร้านนี้เลยครับ ผมซื้อแต่รุ่นแม่เพิ่นขายพุ้นเด้ครับ ตอนนี้ลูกมาขายแทนแล้ว แต่ก่อนนี่เพิ่นจะมีลูกชิ้นแต่ไม้ละ 5 บาท แต่ว่า 5 บาทของเพิ่นลูกชิ้นเพิ่นได้คุณภาพเด้ครับ น้ำจิ้มเพิ่นก็แซ่บ หยิบผักได้บ่อั้นพร้อม ลองมาอุดหนุนเพิ่นเบิ่งเด้อครับ รับรองบ่ผิดหวัง ตลาดราตรีเป็นตลาดที่ค่อนข้างใหญ่ครับ มีของกินหลากหลาย อาหารเวียดนามก็มีครับ รุ่นย่างจนเมื่อยพุ้นล่ะครับ บัดสิซื้อ ซื้ออิหยังฮู้บ่ แคบหมูครับ อยากกินแฮงว่าซั่น ตลาดเพิ่นมีของกินบักหลาย แต่ว่าอยากกินแคบหมู ได้มาแล้วก็จ้วงเลยเด้ครับ คากะต่าเลย ทรงสิอยากแฮงล่ะคือ อยากหยังบ่อยาก อยากกินแคบหมู ผมก็ลองกินเบิ่งอยู่เด้ครับ มันก็ส่ำแคบหมูนั่นล่ะ ยังบ่แล้วเด้ครับ ซื้อหยังฮู้บ่ หมูกรอบครับ เอ้า มันยังมันบ่พอบ่คุณ ว่าคือผมบ่ แคบหมูมันก็มันพอแฮงแล้วเด้ ยังจะมาซื้อหมูสามชั้นอีก เอาๆ ตามใจ